ค่ะ สวัสดีค่ะ แนวทางของพ่อกฤษฎานะคะ พรนภาก็ลงคลิปไปช่วงตอนเที่ยงนะคะ แต่ว่ารู้สึกว่าในคลิปนั้น พรนภาลงไทยกับลาวอยู่ในคลิปเดียวกันเนาะค่ะ เพราะว่ามื้อนี้นี่มันมีเลขไทยกับเลขลาวที่จะออกภายในมื้อนี้เนาะค่ะ สรุปว่าเลขไทยออกไปแล้วเนาะค่ะ เลขไทยก็ออก 214 เนาะค่ะ แนวทางของพ่อกฤษฎานี่ก็เข้า 14 ตรงๆ เลยเด้อค่ะ นี่เนาะค่ะ พรนภานี่ก็ลงให้อยู่เด้อค่ะ เหลือแนวทางลาวนะคะ เฮาต้องลุ้นนำกันนะคะ ว่าแนวทางลาวนี่มื้อนี้มันจะเข้าบ่นะคะ เพราะว่าเลขไทยนี่เข้าเลยนะคะ เพราะว่าพ่อเพิ่นนี่ให้มา 14 15 18 81 แล้วก็ 29 92 08 58 นะคะ พรนภานี่ก็ลงให้เลยนะคะ ว่าเน้นตรงๆ นะคะ แต่ว่าก็บนล่างพร้อมเด้อค่ะ สรุปว่า 14 นี่มันไปขึ้นบนเนาะค่ะ FC ก็ยินดีด้วยกับ FC นะคะ ที่โชคดีนะคะ ส่วนแนวทางลาวนี่เดี๋ยวพรนภาจะขึ้นหน้าจอให้อีกรอบนะคะ เพราะว่าพรนภาไปเบิ่งคลิปในเพจมา เห็น FC คอมเมนต์หลายท่านนะคะ ว่าแนวทางของพ่อกฤษฎานี่ แนวทางลาวนี่ลงให้ไป พรนภาลงให้แล้วเด้อค่ะ ลงแต่เที่ยงไปแล้ว แต่ว่าเดี๋ยวจะมาย้ำอีกรอบหนึ่ง คือในคลิปนี้จะย้ำแนวทางลาวให้อีกเนาะค่ะ ย้าน FC บ่เห็นนะคะ กะแนวทางลาวมื้อนี้คืนนี้นะคะ มีเป็น 35 36 37 38 25 26 27 28 นะคะ กะเน้นตรงๆ คือเก่าเลยเด้อค่ะ เพราะว่าส่วนมากนี่พ่อเพิ่นบอกอยู่เรื่อยเนาะค่ะ ว่าแนวทางของพ่อเพิ่นนี่มันจะมักมาล่าง มาล่างหลายกว่า แต่ว่ามื้อวานนี้มันไปขึ้นบนเนาะค่ะ พรนภาก็เลยเขียนให้ว่าเป็นเน้นตรงๆ นะคะ แต่ว่าก็บนล่างนำ แต่ว่าตั้งแต่เอามาลงนี่ เอามาลงมื้อวันอังคาร ส่วนวันจันทร์นี่บ่ได้เอาลงนะคะ เพราะว่าพรนภาก็อยากเบิ่งก่อนว่าแนวทางของพ่อเพิ่นนี่มันจะเข้าลาวบ่ วันจันทร์นี่มันก็เข้าลาวคือกัน แต่ว่าเข้าตรงๆ ก็เป็นล่าง แล้วส่วนวันอังคารนี่ก็มาล่างคือกัน แต่ว่ามีแต่วันพุธแล้วเนาะค่ะ คือมื้อวานนี้มันมาบน FC ก็ลุ้นนำกันเนาะค่ะ รอเบิ่งนำกันว่าเลขลาวมื้อนี้ของพ่อกฤษฎาสิเข้าอีกบ่ ส่วนแนวทางของอาจารย์หลายๆ ท่านนี่ก็เข้าหลายอยู่นะคะ แต่ว่าพรนภานี่ มื้อนี้นี่พรนภาไปธนาคาร ธ.ก.ส. มานะคะ จั่งใดเขาเจ้าก็ว่า เป็นหยังเลขบัตรประชาชนกับเบอร์โทรของมันคือบ่ตรงกันนะคะ พรนภาก็คิดอยู่เนาะค่ะว่า เอ้า บ่แม่นเพิ่นให้เฮาซื้อเลขสามตัวบัตรประชาชนบ่ ว่าติ เฮาก็คิดอยู่นะคะ ก็บ่คิดว่ามันสิออกนะคะ เพราะว่าเลขบัตรประชาชนหนูนี่ลงท้ายนี่ ลงท้าย 017 เนาะค่ะ หนูก็บ่ได้ซื้อ หนูก็บ่คิดว่ามันสิมาคักปานนั้นแหมค่ะ หนูก็เบิ่งคักเบิ่งแล้วเบิ่งอีก ก็บ่คิดว่ามันจะออก มันก็ออกอีหลีเนาะค่ะ ออก 17 ก็เสียดายอยู่เนาะค่ะ เพราะว่าหนูก็บ่ได้ซื้อเลย หนูก็ซื้อแต่ 47 74 กับเลขสามตัวก็ซื้อ 974 นะคะ เพราะมันเป็นเลขเฮียโก ก็เลยซื้อเลขสามตัวส่ำนั้นเนาะค่ะ เลขสองตัวก็ซื้อแค่ 47 74 ก็บ่ถืกนำหมู่เนาะค่ะ แทนที่จะคิดอยู่เนาะค่ะว่าเลข 7 กับเลข 1 มันเป็นตัวเดียวกันนะคะ หนูก็เสียดายอยู่ ก็สรุปว่าในคลิปนี้นี่พรนภาก็มาเว้าให้ FC ฟังนะคะ ว่าแนวทางรัฐบาลไทยของพ่อกฤษฎานี่มันเข้า 14 ตรงๆ นะคะ หนูก็อยากให้ FC ติดตามไปนำกันเนาะค่ะ เพราะว่าตั้งแต่เอาเลขลาวพ่อเพิ่นมาลงนี่ ลงมาสองงวด มันก็เข้ามาทั้งสองงวดเลยนะคะ แล้วมันเข้าตรงๆ มันบ่ได้กลับเลย มันก็น่าสนใจนะคะ สำหรับแนวทางของพ่อกฤษฎา พรนภาก็อยากให้ FC ติดตาม หรือเบิ่งไปนำกันเนาะค่ะ เบิ่งเป็นสถิติก่อนก็ได้เนาะค่ะ เผื่อ FC ท่านใดบ่ทันมั่นใจที่จะลงทุนนะคะ แต่ว่าจากที่พ่อเพิ่นส่งแนวทางมาให้พรนภาเบิ่งนี่ คือมันเข้าลาวมาแล้วสามงวดซ้อนนะคะ ตั้งแต่วันจันทร์ มื้อนี้ถ้าเกิดเข้าอีกก็จะกลายเป็นสี่งวดซ้อนเด้อค่ะ แต่ว่าแนวทางรัฐบาลไทยของพ่อกฤษฎานี่รู้สึกว่าจะเป็นงวดแรกเนาะค่ะ ที่เอามาแบ่งปัน FC เนาะค่ะ ก็เข้าเลยงวดแรกเนาะค่ะ แต่ว่าลงคลิปไปมื้อเช้านี้ก็บ่ได้มีเสียงสัมภาษณ์ของพ่อกฤษฎาเด้อค่ะ เพราะว่าพรนภาก็มาตั้งกล้องเว้าให้ FC บรรยายให้ FC ฟังเอาเองนะคะ เพราะว่าโทรไปหาพ่อเพิ่นแล้ว พ่อเพิ่นบ่รับสายนะคะ ตอนแรกก็จะบอกอยู่เนาะค่ะว่าสิโทรถามพ่อเพิ่นเนาะค่ะว่า ไทยกับลาวนี่จะให้เน้นตัวใดนะคะ พ่อเพิ่นบ่รับ พรนภาก็เลยว่า จั่งซั้นก็น้ำหนักส่ำกันเบิดเลยเนาะค่ะ แต่ว่าก็เน้นตรงๆ คือเก่า แต่ว่าก็แยก บ่แม่นตั๊วค่ะ ซื้อเทิงบนเทิงล่างซั้นดอก ค่ะ ค่ะ พรนภาก็ อีกอย่างหนึ่งพรนภาก็อยากให้เอฟซีไปเบิ่งคลิปในช่องยูทูบให้นำแหน่เด้อค่ะ เพราะว่าตอนช่วงนี้นี่ยอดวิวในช่องยูทูบนี่ก็ คนเบิ่งก็น้อยลงเนาะค่ะ ปกติก็มีหลักพัน หลัก 2,000 เนาะค่ะ หลังๆ มาก็บางคลิปก็มีหลักร้อยแหน่เนาะค่ะ พรนภาก็อยากรบกวนเอฟซีไปเบิ่งคลิปหรือติดตามช่องยูทูบให้หนูแหน่เด้อค่ะ เพื่อจะได้มีกำลังใจในการหาแนวทางมาลง และอีกอย่างหนึ่งถ้าเกิดยอดวิวบ่หลายหรือคนเบิ่งบ่หลายเนาะค่ะ หนูก็บ่มีกำลังใจที่จะมาเฮ็ดคลิป แต่อีกอย่างหนึ่งคือมันก็บ่สามารถอยู่ได้เนาะค่ะ เพราะว่าคันเว้าตรงๆ อีหลีเลย รายได้ตอนนี้หนูก็บ่ได้หลายเนาะค่ะ มันก็แค่ 4,000 5,000 เนาะค่ะ อันนี้เว้ากันตรงๆ เลย คันจั่งซี้มันก็อยู่บ่ได้เนาะค่ะ ก็อยากให้เอฟซีรบกวนติดตามช่องทางยูทูบให้เด้อค่ะ เดี๋ยวจะขึ้นหน้าจอให้เบิ่ง ชื่อยูทูบนี่พรนภาพารวยนะคะ ช่องนี้นี่จะเป็นช่องจริงเด้อค่ะ ในยูทูบนี่จะมีแค่ช่องเดียว ก็อยากให้เอฟซีไปติดตามหรือเบิ่งคลิปให้แหน่เด้อค่ะ แนวทางหนูก็จะหามาลงให้เรื่อยๆ เด้อค่ะ จะเฮ็ดให้ดีที่สุดเท่าที่จะเฮ็ดได้ ถ้าเกิดอีกอย่างหนึ่งก็คือแนวทางนี้มันเอา แต่ละมื้อนี่เอามาลง มันเอาลงคลิปหลายเนาะค่ะ มันอาจจะลงบ่ทันแหน่เนาะค่ะ พรนภาก็ขอขอบคุณเอฟซีทุกคนเนาะค่ะ ที่คอยให้กำลังใจแล้วคอยติดตามช่องให้อยู่แล้ว ก็ขอบคุณหลายๆ เนาะค่ะ ที่เบิ่งคลิปให้ แต่เอฟซีท่านใดทันได้ติดตามทางช่องยูทูบก็ฝากกดติดตามแหน่เด้อค่ะ สวัสดีค่ะ